네, 다시 이어가도록 하겠습니다. 용량이 적어서 이제 삭제시키고 다시 이어가도록 하겠습니다. 목사님 다시 뒤이어서 좀 말씀 부탁드립니다. 아까 한 것 빼고 해야지. 이제 빼고 또 하셔도 되고요. 중복돼도 상관없습니다. 그래서 우리 아까 네. 패닉 선교대에 대해서 네. 잠깐 설명했지만 네. 이 패닉 선교를 통해서 네. 우리 침례교 세계 네. 한인들을 네. 다 이렇게 하나로 묶는 작업을 할 거예요. 네. 그래서 미주에 있는 또 네. 한인 목회하는 분들 오시고 네. 또 호주나 뉴질랜드 네. 그 다음에 뭐 캐나다 네. 그 다음에 유럽 쪽 동남아시아 쪽 네. 그래서 거기는 그 네. 아마 목사님들 한인 목회하는 분들을 네. 많이 초청할 겁니다. 네. 그리고 이제 선교사님들은 네. 어느 부분을 어느 정도를 추천할까? 네. 왜냐하면 이렇게 많이 모이다 보니까 네. 모이는 장소에 제약이 있습니다. 네. 그래서 우리가 한 2,000명에서 네. 2,300명까지밖에 네. 모일 수밖에 없어요. 네. 장소 한계가. 네. 그래서 그 숫자를 떼기 때문에 네. 선교사들이 700명이 넘거든요. 네. 다 뭐라고 오고. 기침 소속. 네. 예. 그래서 일부만 오라고 올 것 같습니다. 예. 그래서 아마 4월 말쯤 시작해서 장소는 어디서 하실 건데? 지금 홍천 쪽 그 홍천. 비발디인가 뭐 예. 거기 쪽 아직 정식 계약을 안 했습니다. 예. 그쪽으로 검 다 예. 가고 있고 예. 또 더 나가서 이제 이 대회를 통해서 중요한 것은 예. 우리의 가치관을 다시 한번 예. 정립하는 거죠. 예. 교단이라는 것은 예. 나름대로 우리 교단은 어떻게 갈 것인가 예. 이 로드맵이 필요하거든요. 예. 그래서 이런 로드맵도 많은 토의와 학술을 통해서 예. 우리 교단이 어떻게 갈 거냐 앞으로 그래서 향후 10년 동안은 어디를 갈 거냐 예. 뭐를 할 거냐 예. 그리고 우리가 패닉 선교대를 통해서 예. 앞으로 선교는 어떻게 할 거냐 예. 뭐 이런 것들을 예. 구체적으로 이렇게 나누고 예. 또 대화도 하고 세미나도 하고 예. 다양한 것들을 할 네. 겁니다. 예. 예산도 또 많이 필요할 것 같고, 그렇죠. 예. 또 그 준비하려면은 또 조직도 좀 다시 재정비가 돼야 될 거. 조직이랑 재정비는 아직 안 했죠, 목사님? 지금 거의 다 구성이 됐죠. 구성이 그러나 이제 됐습니까? 하부 조직, 하부 조직. 하부 조직은 지금 하고 있고요. 예. 구체적인 큰 굵직한 나왔습니다. 예. 어떻게 왜냐하면 이제 몇 개월 안 남았거든요. 예. 그래서 예. 아마 연말 이렇게 이제 잘 보냈고 새해가 시작됐으니까 예. 1월부터 아마 집중적으로 예. 홍보하고 예. 또 더 기획하고 또 그다음에 준비해서 네. 아마 잘 되도록 할 겁니다. 네. 총회장도 이렇게 당선되시고 지난해 또 전북 기독교연합회 회장님도 지금 맡고 계시고 또 목사님 교회 소망 침례교회 지금 건축도 하고 계시는데 참 바쁜 일정을 보내고 계시는데 교회 지금 건축은 어느 정도 진행되고 있는지요? 지금 한 5%. 진행이 많이 됐네요. 그러면 그래서 예. 나중에 지금 예. 내부 공사, 내부 공사는 다 끝났고 예. 내부 인테리 부분들, 예. 그다음에 예. 뭐 유리기구, 창호기구 뭐 이런 거 있죠. 예. 이런 공사들 하고 있습니다. 그러면 그 뭐 준공 감사 예배라고 할까요? 언제 정도 계획하고 있는지? 그건 이제 정확히는 못하고 예. 아마 이 건축이 3월 내지 4월. 늦어지면 4월까지. 4월. 왜냐하면 예. 중국 맞기가 시간이 더 이렇게 걸리거든요. 예. 공사는 한 제가 볼 때 한 3월쯤이면 3월쯤에. 끝나는데 예. 그 꽃남과 동시에 중공학을 맡았는데 이게 얼마 걸릴지. 왜냐하면 예. 중공하려면 이런 부분 잘못됐으니까 예. 수정하시고 이러다 보면 시간이 좀 가겠죠. 예. 네. 지금 지하 몇 층입니까? 지하가 3층이고 3층? 지상이 5층이고 5층. 평당은 층마다 몇 평 정도? 지하는 700평이 좀 넘고요. 예. 지하. 예. 두 개 층은 넘고 한 개 층은 이제 예. 기계실 이런 것만 하기 때문에 한 200 몇 평 되고요. 예. 그다음에 이제 지상은 520평. 520평. 조금 그 예. 모양 따라서 평수가 늘었다 줄었다. 예. 이게 그 교회가 박스로 딱 된 게 아니고 예. 들어갔다 나갔다 하다 보니까 예. 어느 평수는 좀 크고 예. 그런데 평균 한 500평은 다 남습니다. 바닥에. 건축하시는데 힘드신 부분도 많이 있었겠지만 또 보람도 또 한몫 하겠습니다. 목사님 어떠셔요? 이 건축 지금 그렇죠. 이게 예. 쉽지 않는 것이고 예. 제가 이번 연말 때 예. 마지막 주일 때 우리 교인들에게 말했는데 예.
우리 세대에 이걸 우리 생전에 이런 성전을 다시 진다는 보장도 없다. 네, 그렇죠. 예, 그렇기 때문에 이걸 감사로 좀 받고 예, 저는 뭐 이렇게 돼 따라 교회들이 안 되고 어렵다고 할 때 예, 오히려 공격적으로 예, 우리 교회 특성 같아요. 예, 사실은 이 건물 지금 현재 쓰고 있는 건물도 예. IMF 딱 떨어질 때 공사 시작했거든요. 아, 그래서요? 지금 이것도 짓다 보니까 예, 뭐 경기가 안 좋아질 때 했는데 예, 그래도 하나님께서 지금까지 잘 해주셨고요. 예, 한 명도 다친 사람이 없다는 거. 아, 얼마나 감사. 우리가 기도 많이 하고 예, 늘 조심하는데 예. 어쨌든 공사하다가 한 사람도 안 다쳐서 지금 예. 앞으로 아, 계속 그렇게 그- 하나님이 그것도 인도해 주시길 은혜입니다. 바라고 있습니다. 예. 참, 목사님 어떻게 보면 이제, 목회하시면서 이렇게 뜻깊은 또 일, 예, 성전 건축을 하게 된 것도 또 하나님의 은혜이며 축복인 것 같습니다. 예. 끝으로, 전북 지역, 교회와 성도님들께, 새해 인사 한번 해주시고, 마치도록 하겠습니다. 예. 하여튼 올 새해 시작됐습니다. 네. 뭐 세상 사람들은 무슨 띠다 뭐 이런 얘기 하는데 네. 우리는 다 예수 띠니까요. 네, 예수 그 띠. 띠에 연연하지 마시고 예. 어쨌든 섬기시는 교회에 예. 하나님의 은혜가 넘치고 예. 다시금 회복과 부흥이 예. 우리 전북 교회들도 일어났으면 좋겠다. 네. 현재 뭐 우리가 20몇 프로, 30% 그러는데 예. 저는 우리 기독교가 더 안착하고 네. 이 사회에서 살아남으려면 예. 60, 70%는 돼야 된다. 예. 이렇게 늘 주장하고 있거든요. 예. 그래서 열심히 해서 예. 많은 영혼들을 살리고 예. 또 교회들이 참 좋아졌으면 좋겠고요. 예. 변화가 하여튼 국가적도 상당히 어려운 부분들이 많이 있기 때문에 예. 나라에 위해서도 기도 많이 하고 예. 또 차별금지법이나 동성애학법 예. 이런 것들 통해서 교회가 어려움당하지 않도록 예. 또 교회가 무시당하지 않도록 예. 또 그 사람들은 그런 얘기하면 예. 흔한 얘기로 이런 얘기 많이 하고 극보수다 꼴통들이다 이런 예. 얘기하는데 우리는 극보수도 아니고 꼴통도 아니고 예. 하나님 말씀대로 살려고 몸부림치는 사람입니다. 예. 자본을 갖고 예. 이 사회에 대해서 우리의 옳은 것들을 예. 잘 말할까요? 어필도 하고 예. 설명도 하고 그래서 이게 해야 됩니다. 그러려면 예. 한 사람 두 사람 갖고는 안 됩니다. 예. 말하는 것은 예. 우리 교회들이 연합해야 됩니다. 예. 그래서 꼭 좀 연합하는데 예. 힘 좀 써주는 예. 그런 한 해가 됐으면 참 좋겠다. 그렇게 네, 감사합니다. 네, 고맙습니다, 목사님. 네, 감사합니다.